ఫ్లిప్కార్ట్ లో గోడ్ సేల్ అయితే వచ్చేసింది. రిఫ్రిజిరేటర్, వాషింగ్ మిషన్స్ పై హ్యూజ్ డిస్కౌంట్ ఉంది. వాటిలో కొన్ని బెస్ట్ డీల్స్ ఇప్పుడు చూద్దాం. ఫస్ట్ ది సామ్సంగ్ 236 లీటర్ డబుల్ డోర్ 2 స్టార్ కన్వర్టబుల్ రిఫ్రిజిరేటర్ రెగ్యులర్ గా 28,000 ఉంటుంది. ఈ సేల్ లో జస్ట్ 20,999 కి వస్తుంది. అండ్ నెక్స్ట్ LG 272 లీటర్ డబుల్ డోర్ 3 స్టార్ రిఫ్రిజిరేటర్ రెగ్యులర్ గా 30,000 ఉంటుంది. ఈ సేల్ లో 24,999 కి వస్తుంది. అండ్ నెక్స్ట్ సామ్సంగ్ 330 లీటర్ 3 స్టార్ కన్వర్టబుల్ డబుల్ డోర్ రిఫ్రిజిరేటర్ రీసెంట్ గానే మన ఛానల్లో రివ్యూ పబ్లిష్ చేశాను. రెగ్యులర్ గా 40,000 ఉంటుంది. హ్యూజ్ డిస్కౌంట్ ఉంది. 30,999 కి వస్తుంది ఈ సేల్ లో. అండ్ నెక్స్ట్ హైయర్ 596 లీటర్ సైడ్ బై సైడ్ కన్వర్టబుల్ రిఫ్రిజిరేటర్ రెగ్యులర్ గా 70,000 పైన ఉంటుంది. ఈ సేల్ లో 47,999 కి వస్తుంది. అండ్ వాషింగ్ మిషన్ చూస్తే సామ్సంగ్ 8 kg 5 స్టార్ టాప్ లోడ్ వాషింగ్ మిషన్ రెగ్యులర్ గా 22,000 ఉంటుంది. ఈ సేల్ లో 15,999 కి వస్తుంది. అండ్ నెక్స్ట్ LG 9 kg 5 స్టార్ ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ రెగ్యులర్ గా 35,000 ఉంటుంది. ప్రెసెంట్ సేల్ లో 28,999 కి వస్తుంది. అండ్ సామ్సంగ్ 9 kg 5 స్టార్ AI ఎకో బబుల్ 5 స్టార్ వాషింగ్ మిషన్ రెగ్యులర్ గా 40,000 ఉంటుంది. జస్ట్ 25,999 కి వస్తుంది. అండ్ IFB 7 kg 5 స్టార్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ రెగ్యులర్ గా 28,000 ఉంటుంది. ఈ సేల్ లో 23,999 కి వస్తుంది. ఇవే కాకుండా ప్రెసెంట్ ఆఫర్ లో ఉన్న బెస్ట్ ప్రొడక్ట్స్ ని ఇక్కడ ట్యాగ్ చేస్తాను. ఎక్స్పైర్ అవ్వకముందే ఇమ్మీడియట్ గా చెక్ చేయండి.